এরলাগি তারার জিদও মুসলমানর উপরে বেশি। ولتجدن أشد الناس عداوة للذين آمنوا اليهود। আজকে মুসলমান অকল, ইহুদি অকলর বহু জমানা থাকি ফিলিস্তিনর মুসলমান অকল ইহুদি অকলর আপনার জুলুমর শিকার। আমরা দোয়া করা উচিত যে এরা তো বহুত আগ থাকি এরার বেড়ো ফিট লাগায়, এখন এরা প্রতিরোধ শুরু করছে। আমরা বাহ্যিকভাবে চাইলে দেখি যে এরার ইমদাদ করনেআলা আল্লাহ ছাড়া আর কেউ নাই। হাছা নায়নি? الكفر ملة واحدة। তো আমরারও আছইন যে আমরার কোনো সরকার যদি টিকিয়া থাকতা চাইতে, তাইলে গিয়া যদি কাফির অকলর গেছে বুঝাইতা পারইন যে আমি মুসলমানরে হারছি মিসমার করিয়া, ধর্মর কাম শেষ করিয়া, অউ তারা গোল্ড মেডেল দিয়া তারে বিদায় করবো। হাছা নায়নি? এই বহুত বড় খবিস অকল, এরা রাইত দিন চেষ্টা করের যে ইসলামী তহজিব তমদ্দুনরে ধ্বংস করবার লাগি। এরলাগি আমরাও এরা টুপ দিছে, ইটার মাঝে মুখ দেওয়া ঠিক নায়। আমরা হুঁশিয়ার থাকতে অইবো যে এই রবিউল আউয়াল বরকতময় মাসো আমরার মেয়ে ছেলে যারা আছইন, এরারে দিনি তালিম খালি দিতাম না, দিনি তহজিব তমদ্দুন। ইকবালে কইছলা যে, "তুমরা কিতাব খা খালি অইও না, কিতাবিও।" সেটাই ভুলি গেছি। অর্থাৎ খালি কিতাব পড়নেআলা অইও না, কিতাবরে তুমরার মাঝে আনিয়া হারাও। কথাটা বুঝছইন নি? যে আপনার বহুত ইলিম, ইটার সার্থকতা অইবো যে বহুত ইলিম বা কম ইলিমও যদি থাকে, আর ইখান যদি আমরা আমলর মাঝে আনতাম পারি, জি, আমরারে আল্লায় এই মাসো আল্লায় আমরারে তার হাবিবর খাতিরে আমরা চেষ্টাত লাগতাম, আল্লায় হর কিসিম নেক আমলর তৌফিক দিতো, আমরা করাত লাগি দিতাম, সবে কউক্কা আমিন। যেমন নমাজর মাঝে গাফলত আছে, আমরা নমাজর গাফলত দূর করিয়া নমাজ পড়াত লাগি দিতাম। আমরার নমাজো বড় গাফলত, এমনকি যে নমাজর অনেক ব্যাপার আছে যেটা নমাজ অইতো নায়, এটা মসলা, কিন্তু ওটাও দেখা যায় যে সচরাচর আমরার ভুল অয়। কারণটা কিতা? আমরা আস্তা দুনিয়ার অমুর থাকি লইয়া হমুর পর্যন্তর খবর জানি, আর এখন তো আর আস্তা দিনও সারা দুনিয়ার খবর মানষে দেখে, কিন্তু আমরার জরুরি জিনিস হজো গেছইন, তলবিয়াটা জবানি নাই। কথাটা বুঝছইন নি? তে আমরা এদিকে খেয়াল করতে অইবো, রসুলে পাকর শুকরিয়া হিসাবে আমরা সমস্ত পাক ভারতর উলামায়ে কেরামর মাথার তাজ, যার নাম অইলো মসনদুল হিন্দ, অলিউল্লাহ দেহলভী সাহেব রহমতুল্লাহ আলাইহি, তার আব্বার একটা মকবুল আমল, আর যে মকবুল আমলটা আল্লাহর নবীয়ে কবুল করছইন, ইটার একটা ঘটনা লেখছইন যে তাইন প্রত্যেক বছর রবিউল আউয়াল মাসো একটা শিন্নি করতা, আর এক বছর অভাবর কারণে চানা ভাজি করিয়া তাইন ইগুলা বন্টন করিয়া দিছইন। আর খাবে রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে দেখছইন, দেখিয়া দেখছইন যে তাইন সামনে এই চানাগুলা রাখছইন, আর বড় খুশি অইরা। আমরাও আশা করবো যে আজকে যে শিন্নির ইন্তজাম করা অইছে, ইটা বড় মকবুল। আমরা দোয়া করবো যে আমরার নিয়তর আরো খুলুসিয়ত আল্লায় দিতা, আর ঠিক অনুরূপভাবে আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আমরার ইগুন কবুল করতা, আল্লায় কবুল করতা, আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম খুশি অইতা। কউক্কা সুবহানাল্লাহ।